สวัสดีครับ น้องแสงเทียนมาแล้วจ้า จ๊ะเอ๋ นี่นะครับ ทุกคนก็ต้องหาเงินหาทองเนาะ ถ้าไม่หาเงินหาทอง ปากเขาหิวอยู่ จะรออยู่ รอ จะให้รอมื้อใด คนเฮาก็ปากมันหิวครับ ปากท้องมันหิว สิรอนี่ เก็บขวดไปวันๆ บ่ จั่งซี้ละ เขาถามว่ามีเส้นสายไหม เอ้อ สมัครงานเนาะ มีเส้นสายบ่ อีหยังเนาะคือเส้นสาย ข้อยก็มีเส้นอยู่ครับ เส้นหยังครับ เขาบอกว่าเส้นหยัง ก็เส้นพ่อแม่ผมนี่ละเส้นสาย นี่ละ นะ ถ้าบ่มีวุฒิอะแย่เลยอะ ประเทศไทยมันเป็นจั่งซี้ล่ะ คนดีๆ มันอยู่ไสวะ ส่วนในโลกนี่วะ คนดีๆ มันอยู่หม่องใด อยู่ในโลกนี่แหม คนดีมันหายไปเบิดแล้วบ่ เออ ก่อนจะมาเด้อ พี่ๆ น้าๆ ให้คนขี้แคมขี้ไกก็อิหยัง โอ้ ให้เฮ็ดงานสัก 2-3 อาทิตย์นี่นะ มีเงินทุนเลยนี่ เห็นอันนั้นอันใด เออ สุดท้ายแล้วแก่ไปก็ตายไป บ่มีไผเอาเงินทองไปได้ กระดูกยังเอาไปบ่ได้แล้วพี่น้องเอ้ย สร้างไป พากันสร้าง สร้าง สร้างไป สร้างไป รอฮอดเวลา ขบวนสิมามื้อใดก็บ่ฮู้ คนเฮาอะ บุญที่เอาไปได้ เงินทอง เจ้าสิร้อยพันล้านก็เอาไปบ่ได้ มีแต่บุญที่เฮาสร้างนั่นล่ะ เอาไปได้ครับ กระดูกยังเอาไปบ่ได้เลยพี่น้อง นี่ครับ เบิ่งเด้อครับนี่ เนี่ยพี่ๆ น้า